स्वाहा ओम भूः स्वाहा যে 11টার সময় বলছে বাসি কাজ ছাড়লাম, বলছে আবার এবার চান করবো, রান্না চালাবো, বলছে আমার ছেলেদের। ওম তদ্বিষ্ণু পরমং পদম সদা পশ্যন্তি সূরয় দিবি বচক্রাততমে স্বাহা ইদং বিষ্ণবে। ওম তদ্বিষ্ণু পরমং পদম সদা পশ্যন্তি সূরয় দিবি বচক্রাততমে স্বাহা ইদং বিষ্ণবে। ওম তদ্বিষ্ণু পরমং পদম সদা পশ্যন্তি সূরয় দিবি স্বাহা ইদং বিষ্ণবে। ওম তদ্বিষ্ণু পরমং পদম সদা পশ্যন্তি সূরয় দিবি স্বাহা ইদং বিষ্ণবে। তদ্বিষ্ণু পরমং পদম সদা পশ্যন্তি সূরয় দিবি স্বাহা ইদং বিষ্ণবে। তদ্বিষ্ণু পরমং পদম সদা পশ্যন্তি সূরয় সদা পশ্যন্তি সূরয় দিবি স্বাহা ইদং বিষ্ণবে। ওম তদ্বিষ্ণু পরমং পদম ওম তদ্বিষ্ণু পরমং পদম সদা পশ্যন্তি সূরয় দিবি স্বাহা ইদং বিষ্ণবে। তদ্বিষ্ণু পরমং পদম সদা পশ্যন্তি সূরয় দিবি স্বাহা ইদং বিষ্ণবে। তদ্বিষ্ণু পরমং পদম সদা পশ্যন্তি সূরয় দিবি স্বাহা ইদং বিষ্ণবে। তদ্বিষ্ণু পরমং পদম সদা स्वाहा ओं सां सरस्वती ओं सां ओं सां सरस्वती सरस्वती नमः ओं सां सरस्वती सा सरस्वती नमः ओं सां सरस्वती सा सरस्वती नमः ओं सां सरस्वती सा सरस्वती नमः ओम स्वाहा। ओम बृहस्पति स्वाहा ओम शुक्र स्वाहा ओम शनिश्चर स्वाहा ओम राहवे स्वाहा ओम केतवे स्वाहा ओम रविग्रह स्वाहा ओम अनंतादि कल्पित भुज्यभ्यो नमः वंश पुण्यपत्न कल्पित भुज्यभ्यो नमः इति पुण्यपत्न कल्पित भुज्यभ्यो नमः अधिपते दीपाय श्री विष्णवे नारायणाय नमः सम्प्रदानाय नमः नमः योद्ध ओम नमः ओम हे ब्रह्मण। বলছে বড় লোক কে ছোট লোক? ছোট লোক তো গাইস তোমরা প্যান্ডেলটা দেখলে আশা করি তোমাদের ভালো লেগেছে। বাবরে এত বক্স বাজছে ওখানে, কথাই বলা যাচ্ছে না। তোমাদের ঠাকুরও ভালো লেগেছে, ভালো লাগলে লাইক শেয়ার করো এবং সাবস্ক্রাইব করো আর আমাদের পাশে থেকো, তাতে আমরা আরও যেতে পারি। আজ এই পর্যন্ত, ভালো থাকো, সুস্থ থাকো।